हाई फ्रेंड्स वीडियो मैं ओप्पो फाइन एंट्री फोल्ड मोबाइल की संबंधी अनबॉक्सिंग चूसा इक मोबाइल की संबंधी अनबॉक्सिंग चूसक इकड़ मोबाइल बॉक्स चूस चाला इकड़ बॉक्स पैन चूस हैजल ब्रेड द्वारा पार्टनरशिप तो वस्तु क्री नंबर चला बॉक्स ओपन चेसे मोदी मोबाइल अच्छे मोबाइल तीस पक्न पेटे 67 वाट फास्ट चार्जर चार्जर पक्न मरक बॉक्स अच्छे इंदो टीपी केस इदे ट्रांसपेरेंट का अलागे लपल सेम को पेपर वर्क इच्छा इक दिन कच्चे टाइप सी केबल उ मोबाइल चूसक मन की गोल्ड कलर फिनिशिंग तो अच्छे उ मोबाइल ने मन इंडिया वन प्लस 11 ओपन अने पेर तो अच्छे लॉन्च जरिए फोन की संबंधी कोई निजाइते माटडकदा यह वन प्लस ओपन अने मोबाइल अच्छे चाल मंदी यूट्यूबर्स की रिव्यू यूनिट कच्चे आ मोबाइल अंदकना यूट्यूबर् अब एंत अय्या एंत बी डबा अच्छे कटोर मरी वन प्लस ओपन अने मोबाइल ओप्पो फाइन एंट्री अने मोबाइल रीब्रांड मनिंदू वन प्लस ओपन मोबाइल वन अंड हाफ इयर नीचे कष्टपड़ी चेसारे डबा को तप ओप्पो मोबाइल मन इंडिया की वन प्लस ब्रांड ऐसकोचारे मरी जनल एडुकेट सर एर्री पपल चेयकं इक वन प्लस ओपन मोबाइल मन इंडिया 140,000 ओप्पो मोबाइल्स ने इंडिया 1,00,000 पेटी तीसुकुने सीन लेदु कदा इक ई वीडियो वच्चेसी ना सोंत वीडियो कादंडी नाकु रिव्यू यूनिट्स पंपेटंत सब्सक्राइबर कूडा लेरु ब्रांड प्रमोशन चेसेंत अंदंगा कूडा नेनु अबद्धालु चेप्पलेनु जस्ट मीकु इन्फर्मेशन इव्वडं कोसम मात्रमे ई वीडियो चेस्तुन्नानु जेन्युइन इन्फर्मेशन इष्टपड़े वाळ्ळकि मात्रमे इलांटि वीडियो नच्चुतुंदि इक ई मोबाइल की संबंधी अनबॉक्सिंग चूसुकुन्नट्लयिते इकड़ मोबाइल बॉक्स चूसुकोवच्चु चाला पेद्दगा उंदी इकड़ बॉक्स पैन चूसुकोवच्चु हैजल ब्रेड द्वारा पार्टनरशिप तो वस्तुन्नट्टु कनिपिस्तुंदी इकड़ त्री नंबर चाला पेद्दगा इच्चारु बॉक्स ओपन चेसे मोदटिगा मोबाइल अयिते उंदी इक मोबाइल तीसि पक्कन पेट्टेसे 67 वाट फास्ट चार्जर कूडा उंदी चार्जर पक्कन मरक बॉक्स अयिते उंदी इंदुलो टीपी केस उंदी इदैते ट्रांस्परेंट कादु अलागे लोपल सेम कोंचेम पेपर वर्क अयिते इच्चारु इक दानि किंद वच्चेसि टाइप सी केबल कूडा उंदी मोबाइल चूसक मन की गोल्ड कलर फिनिशिंग तो अच्छे उकड़ मोबाइल नीन इलागे फ्रीज चेस्ना बाग गमी दिन पक्ने वन प्लस ओपन मोबाइल पड़ता डिफरेंस एमुनायो कमेंट चपंडी एस डिफरेंस जस्ट अक्कड़ वन प्लस लोगो इकड़ ओप्पो लोगो अंत को मंद यूट्यूबर हिंज ले अमेरिका रोड साफ అక్కడ చూస్తే నాకు ఏదో బీహార్ లో గుంత రోడ్లు ఉన్నట్టుగా కనిపిస్తుంది లడక్ లో మౌంటెన్స్ లాగా దన్ హింజ్ చూడండి దీని పట్టుకొని హిందీ యూట్యూబర్స్ ఇంగ్లీష్ యూట్యూబర్స్ ప్రతి ఒక్క యూట్యూబర్ కూడా ఎంత బాగుందన్న తోమారో మీకే కాదు యూట్యూబర్స్ కూడా చెప్తున్నాను ఒక ప్లాస్టిక్ డిస్‌ప్లేని మడత పెడితే వాడేసిన టిష్యూ పేపర్ లాగా మడతలైతే కనిపిస్తాయి అంతెందుకండి మీరు రోజు వేసుకునే కాటన్ షర్ట్స్ తీసుకోండి అది ఐరన్ చేస్తే మనకి మార్క్స్ ఎలా కనిపిస్తాయో చెప్పండి మంచి టెక్నాలజీ వాడారనే చెప్పండి కాకపోతే మడత పెడితే హింజే లేదని మాత్రం అబద్ధం చెప్పకండి చెప్పినా కూడా మీరు అయితే నమ్మకండి ఇక ఈ మొబైల్ కి సంబంధించిన స్పెసిఫికేషన్స్ అన్ని ఫాస్ట్ గా చెప్పేశాను ఎందుకంటే మీ టైం వేస్ట్ చేయడం కూడా నాకు ఇష్టం లేదు కాబట్టి మెయిన్ డిస్‌ప్లే వచ్చేసి 7.82 ఇంచెస్ LTPO3 OLED డిస్‌ప్లే అయితే ఇచ్చారు ఇది వచ్చేసి 120Hz రిఫ్రెష్ రేటింగ్ అయితే సపోర్ట్ చేస్తుంది 2800 nits బ్రైట్నెస్ కలిగి ఉంటుంది అలాగే డాల్బీ విజన్ కూడా ఉంటుంది కవర్ డిస్‌ప్లే వచ్చేసి 6.31 ఇంచెస్ LTPO3 OLED డిస్‌ప్లే అయితే ఉంటుంది ఇది కూడా సేమ్ 120Hz రిఫ్రెష్ రేటింగ్ అయితే సపోర్ట్ చేస్తుంది ఇది కూడా 2800 nits బ్రైట్నెస్ గొరిల్లా విక్టస్ గ్లాస్ ప్రొటెక్షన్ తో వస్తుంది ఇక ఈ మొబైల్ వచ్చేసి సైడ్ ఫింగర్ ప్రింట్ సెన్సార్ తో వస్తుంది ఇక ఈ స్పెక్స్ అన్ని మీరు వన్ ప్లస్ ఓపెన్ మొబైల్ చూస్తుంటే ఒకసారి అయితే కంపేర్ చేసుకోండి మీకే అర్థమవుతుంది ఇక ప్రాసెసర్ విషయానికి వస్తే స్నాప్డ్రాగన్ 8 Gen 2 ప్రాసెసర్ అయితే వాడారు ఇది వచ్చేసి 4 nanometer మీద బిల్డ్ అయిన ప్రాసెసర్ 3.2 GHz క్లాక్ స్పీడ్ ఉంటుంది LPDDR5X RAM టెక్నాలజీతో ఉంటుంది UFS 4.0 మెమరీ టెక్నాలజీతో వస్తుంది ఆండ్రాయిడ్ 13తో వస్తుంది కలర్ OS తో కూడా వస్తుంది ఇది ఇందులో వచ్చేసి 512 GB మెమరీ ఉంటుంది 12 GB RAM కూడా ఉంటుంది
ఇండియాకి వచ్చేపటి కూడా సేమ్ ఇచ్చారు. మెమరీలో కానీ ర్యామ్లో కానీ తేడా ఏం లేదు. ఇక కెమెరా విషయానికి వస్తే బ్యాక్ సైడ్ వచ్చేసి రింగ్లో మూడు కెమెరాస్ అయితే ఇచ్చారు. అది వచ్చేసి 48 MP 64 MP 48 MP. కవర్ డిస్ప్లేలో వచ్చేసి 20 MP ఇచ్చారు. ఫోల్డ్ డిస్ప్లేలో వచ్చేసి 32 MP అయితే ఇచ్చారు. ఇందులో వాడిన సెన్సార్స్ అన్నీ కూడా వన్ ప్లేస్లో ఉన్నవి అండి, నేను మళ్ళీ మళ్ళీ చెప్పట్లేదు. ఈ మొబైల్ కూడా హేజల్బ్లేడ్ వాళ్ళ పార్ట్నర్షిప్తోనే వస్తుంది. ఒప్పో వాళ్ళు హేజల్బ్లేడ్ వాళ్ళతోటి పార్ట్నర్షిప్ చేసినప్పుడే డిసైడ్ అయ్యారు ఒప్పో వాళ్ళకి ఇంకా వన్ ప్లస్ వాళ్ళకి కెమెరాస్ సపోర్ట్ చేయాలని చెప్పేసి, అది కూడా ప్రీమియం మొబైల్స్కి మాత్రమే. ఇక బ్యాటరీ విషయానికి వెళ్ళిపోతే 4800 mAh బ్యాటరీ, 67 W ఫాస్ట్ ఛార్జింగ్ అయితే ఇస్తున్నారు. ఇక్కడ కూడా అదే స్పెసిఫికేషన్స్తో వచ్చింది. ఇక ప్రైస్ గురించి అయితే ఒక కామెడీ విషయం చెప్పాలి. ఒప్పో మొబైల్ని గ్లోబల్గా 1,45,000 అయితే రిలీజ్ చేశారు. బట్ ఇండియాలో వన్ ప్లస్ మొబైల్ని 1,40,000కి రిలీజ్ చేశారు. ఇది ఎంత కామెడీ అంటే, చైనాలో కొన్ని మొబైల్స్ రేస్ తక్కువగా ఉండి ఇండియాకి వచ్చేపటికి పెరుగుతాయి కదా, ఈ మొబైల్ విషయానికి వచ్చేసరికి సీన్ రివర్స్ అయ్యింది. ఎందుకంటారా, ఇండియాలో ఈ మడత మొబైల్స్కి అంత క్రేజ్ లేదు కదండి. ఒకవేళ తీసుకొచ్చినా కూడా ఎక్కువ ప్రైస్కి తీసుకొచ్చారనుకోండి ఎవరు దేకని కూడా దేకరు కదండి. అందుకేనేమో చైనా కన్నా 5,000 తక్కువకి ఇండియాలో అమ్మేస్తున్నారు. సో ఈ వీడియో ద్వారా అందరికీ చెప్పాలనుకునేది నేను ఒకటే, వన్ ప్లస్ ఓపెన్ అనేది కొత్త టెక్నాలజీ ఏం కాదు. వన్ ప్లస్ మొబైల్ వాళ్ళు ఆ ఫోల్డింగ్ మొబైల్ కోసం అయితే ఏమంతగా కష్టపడలేదండి. ఒప్పో బ్రాండ్ వాళ్ళే డిసైడ్ చేశారు ఈసారి ఫోల్డ్ మొబైల్ కనుక ఇండియాకి వెళ్తే వన్ ప్లస్ అనే పేరుతోటే వెళ్ళాలని చెప్పేసి. ఎందుకంటారా, ఇంతకుముందే ఆల్రెడీ రిలీజ్ అయిన ఒప్పో 592 మొబైల్ అయితే అట్ట ఫ్లాప్ అయిపోయింది. ఎంతో కొంత వన్ ప్లస్కి అయితే ఇండియాలో కొంచెం మంచి పేరే ఉంది. ఆ పేరే మన ఇక్కడ క్యాష్ అవుతుందేమో అని చెప్పేసి వాళ్ళైతే వాళ్ళ అదృష్టాన్ని పరీక్షించుకుంటున్నారు. ఆల్రెడీ ఇండియాకి 2 ఫ్లిప్ మొబైల్స్ అయితే వచ్చాయి, అవైతే అంతగా సక్సెస్ ఏం కాలేదు. సో ఈసారి వాళ్ళ అదృష్టాన్ని అయితే వన్ ప్లస్ బ్రాండ్ ద్వారా పరీక్షించుకోవాలని డిసైడ్ అయ్యారు. ఈ వీడియోని మీరు వన్ ప్లస్ బ్రాండ్ నుంచి ఏదో ఫోల్డ్ మొబైల్ వచ్చిందని ఎగ్జైట్ అయ్యే వాళ్ళకైతే పంపించండి. అప్పుడు వాళ్ళకి అర్థమవుతుంది వన్ ప్లస్ బ్రాండ్ వాళ్ళు వాళ్ళ సొంతంగా తయారు చేశారా, లేదంటే ఒప్పో వాళ్ళు వాళ్ళ మొహాన్ని కొట్టారా అని చెప్పి. మన ఛానల్లో అయితే బ్రాండ్ ప్రమోషన్స్ లాంటివి ఏవి ఉండవండి, ఉన్నది ఉన్నట్టుగా జెన్యున్గా చెప్తాను. మీకు నచ్చితే కనుక మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే ఈ వీడియోకి ఒక చిన్న లైక్ కూడా చేసేయండి. అలాగే మీకు ఏదైనా డౌట్ ఉంటే కూడా నాకైతే కమెంట్లో చెప్పండి, ఖచ్చితంగా ప్రతి కమెంట్ కూడా రిప్లై ఇస్తాను. ఇంకొకటి గుర్తుపెట్టుకోండి మీరు, మన ఛానల్లో ప్రతి ఒక్క కమెంట్కు కూడా తప్పకుండా రిప్లై ఉంటుంది.